날씨입니다. 오늘은 미세먼지가 물러가고 포근한 봄날씨를 보이겠는데요. 중국 산둥반도 부근에서 남동지나는 고기압의 가장자리에 들어 전국이 구름이 많고 중부지방은 오전까지 대체로 흐리겠습니다. 낮 최고기온은 서울 13도, 부산 17도, 광주 17도, 대구 18도, 강릉 12도, 제주 17도로 일부를 제외하고는 전국이 따뜻한 날씨를 이어가겠습니다. 낮 최고기온은 서울 6도, 부산 9도, 광주 6도, 대구 7도, 강릉 6도, 제주 11도의 날씨를 보이겠습니다. 오늘은 미세먼지 농도가 차츰 회복되면서 전권역 미세먼지 농도 보통으로 예상됩니다. 거리에 꽃이 피었지만 아직까지 일교차가 큰 곳이 많으니 환절기 건강관리에 유의하시기 바랍니다. 날씨 전해드렸습니다.